নমস্কার গিরিগিথানি, মি কবিতা সিংহ, কাছাড় জিলা শিলচরেত্ত আজিকার এ নিউজ বার্তা। আজিকার নিউজ বার্তা ইয়ামপারা গুরুত্বপূর্ণ টপিক জবর ইম্পর্টেন্ট, কিন্তু ওতার আগে মি পইলাই মাততৌ, হাবিরাং মোর হিসাহান। ভিডিও অকরতে লাইক আহান করিক, লগে এড স্কিপ না করিয়া পুরা ভিডিও চানার হেইচা থৌরি। যেহানাত মোরতাও হবা, লগে তোমারতাও হবা ইতই, ভিডিও কোনো প্রকারে এড স্কিপ না করানি। হানতে আজিকার আমার বিশেষ ফরমা আছে তাই, পইলাই আমার সাহিত্য পরিষদে জানানি অর, সাহিত্য পরিষদে জানার, নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসামর থৌরাঙে আমারতা দুহান মিটিং অনার জায়গা আহের ফেব্রুয়ারি মাসর 8, 12, 9 তারিখ। কোন কোন বিষয়ে আমারতা অইতই ওহানি মি ফঙকরে দেউরি। পইলাই আমার 8 ফেব্রুয়ারির মাঝে অইতই তাই বিক্রমপুর লয়ার মুঙর মোহনপুর সাধু ঠাকুর আশ্রমে বিষ্ণুপ্রিয়া মণিপুরী বানানর গজে সমতা আনানি। এদিন আমার সমাজর যত গিরিগিথানিরে জানানি অর, গিরক বারো গিথানক ইয়ে দিয়া, বানানর যে আমার কলিখানা আদে আদে, এহান যাতে হাবিয়ে হব্বা চিন্তাধারালো ওদিন ওহান আমারতা মীমাংসার পথও বাসানি ও উদ্দেশ্যে মিটিং ডাহানি অসে। থাংনাত বারো আমার 9 ফেব্রুয়ারির মা আমার রবিবার নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ অসমর থৌরাঙে পাথারকান্দি ভুবনেশ্বর mission and international cultural সেন্টারে বিষ্ণুপ্রিয়া মণিপুরী সমাজর রীতিনীতি এ বিষয়ে আলোচনা সভা আহান থৌরাং করানি অসে গিরিগিথানি যে লয়াত থাই, পৌ এহান পানাই আমারতা সমাজ ব্যবস্থা কিসারে অইলে আমার রীতিনীতি আচার আচরণ ঠিক অইতই। এরে আমারতা হব্বা দিন আহান 2025 আমারতা হবা মানে মীমাংসা হাবিগদে আমার বানানর সমতাও আইতই, বারো রীতিনীতিও আমারতা হবা অইতই, এ আশা থইয়া মিটিং দইয়ানি ডাহানি অসে, যে যে গিরক বারো গিথানক ইয়নি মনারাই হাবিয়ে ওদিন ওহান ইয়ো দিয়া সভাহানরে চাংখল করা দি। থাংনাত আমার ইন্দ্রাণী সিনহা গিথানক আমার সমাজর নুয়া প্রজন্মরে কিহান মেসেজহান দিরি, পরপর আমি ভিডিওর মাধ্যমে ও মেসেজ ওহানি আমি হারপা পারতাঙাই। ওহানাত গিথানকে আখান জানিল, যেমন লাইন বহতাই, Mother of all martial art, Kalaripayattu, origin of Kerala. ওহানর মাঝে আমার আরাক আহান আমি হারপা পারতাঙাই। গেম এহান অনার জায়গা যেমন 38 National Games held at Uttarakhand, total games 36, Assam will participate in 22 game, including Kalaripayattu, total player 236, Kalaripayattu team 18 player, seven girls and 11 boys. তে 11গো নিঙল, বারো মুনি সাতগো, টোটাল আমারতা 18গো। হানতে এহানর মাঝে আমি বিভিন্ন টাইপের তানুর ইউতা দেহে পারতাঙাই ট্রেনিং কিসারে করেছি, লগে হব্বা অপরচুনিটিহান আমার সমাজর কা বুলিয়া, এপির মাঝে আমার গিথানকরাংত হারপা পারলু, আমার সমাজর শৌ নেই, হুদা গিথানকর পুতকেই, তা যদিও হুকাঙ্গ, বয়সে অতি কম হুকাং, কিন্তু তাও ট্রেনার হিসাবে কাম করের বুলিয়া হুনলু। তো গিথানকরাংত আমি সরাসরি ভিডিওর মাধ্যমে হারপা পারতাঙাই, হুনে পারতাঙাই। ইয়ামপারা হব্বা অপরচুনিটিহান আমার সমাজর কা বুলিয়াই, গিথানকলে যোগাযোগ করি, ইয়ামপারা গুরুত্বপূর্ণ আছে, আমি চেক গিথানি। ये गेम का जब चाहिए होता है। करते समय बात अच्छे से करो। कंप्लेन करेगा। बार बार वही कर रहे हैं ना। ये कर रहा है भाई। भाई, ऐसा अलाउड नहीं। बढ़िया! ए, बढ़िया! Happy that this time in the 30th National Games, we have never thought of it. But from my district also, मेरा बहुत छोटा सा डिस्ट्रिक्ट है, लेकिन वहाँ से भी एक इस टाइम पे नेशनल गेम्स के लिए क्वालिफाई किया है। And then this National Games, when they have qualified, उनका, we had seen her when she was in class 6, then only she started playing it. Now she is presently in class 12, but still the exams are there from 13th of the month of February. तभी उनका बहुत सारा problems आता है। Schools पे अगर पड़ता है तो बहुत सारा प्रॉब्लम्स आता है, स्कूल उनको जाने नहीं देता है, पेरेंट्स उनके लिए बहुत ही स्टडीज में बहुत सारा आ जाता है, लेकिन she is very এবাকা আমার ইন্দ্রাণী সিংহ বনকে আমার ইয়ং জেনারেশনরে কিহান মেসেজহান দিরি, বারো আমার গার্জিয়ানরে কিয়া এ লাইনত ইনভলভ অনাকা মাতিরি, ওহানর হুরকাং মেসেজহান আমি হুনে পারতাঙাই, বারো হারপা পারতাঙাই। ইয়ামপারা ইম্পর্টেন্ট অসে গিরিগিথানি, ভিডিও মনহান দিয়া হুনে দিবাং, লগে এহানাত আমি যোগদান করানি থক। একদম ইয়ামপারা হব্বা অপরচুনিটিহান আহেসেহান, এহানাত গিথানকর লগে যোগাযোগ করিয়া নিজর ভবিষ্যৎ হংকরিক ওহানে একমাত্র আশাহান গিথানকও যাতে আমার সমাজর শৌ এতা বেকার নাকা বুলিয়া। তে লাইনত তে 4 বছর জড়িত, ওহানে গিথানকে কিহান মেসেজহান দিরিহান হুনতাঙাই। লাইনগো সেতাই mother of all martial art, Kalaripayattu, origin of Kerala. এতে গিথানকে শেয়ার করেসে টপিক দুগো তিনগো যেহান আমি খানি পারাইলেও আমি হিংসাহান হারপা পারতাঙাই, ওহান সম্বন্ধে হারপিক। Kalaripayattu has a deep connection with the divine and spiritual aspects of Indian culture. Here are some references. Divine origins. Number 1, Parshurama. Kalaripayattu is believed to have been created by Parshurama, the sixth avatar of Vishnu. Number 2, Shiva. The martial art is also associated with Lord Shiva, who is said to have taught Kalaripayattu to Parshurama. Spiritual connection, yoga and Ayurveda. Kalaripayattu is deeply rooted in yoga and Ayurveda, emphasizing the connection between body, mind, and spirit. Number 2, meditation and breath control. Practitioners use meditation and breath control techniques to focus their mind and channel their energy. Number 3, mantras and rituals. Kalaripayattu training often begins with prayers, mantras, and rituals to invoke the divine and seek protection. তে এসারে এ লাইনত গেলেগা এমনু হারপানি আমি পারতাঙাই, হানতে বাকা গিথানকে কিহান মাতেরি, ওহান আমি হুনে দি। অ'কে, মই অন কৰিছোঁ। অ'কে। নমস্কার, মোর নাং ইন্দিরা সিনহা। মি এবাকা গুয়াহাটি সরুসজাই স্টেডিয়ামে আসুতা। এপে 38th national game যেহান উত্তরাখণ্ডে অনা যারগা, উহানর প্রিপারেশন চলেছে, ট্রেনিং ক্যাম্প চলেছে। মি এবছর আমার কালারিপায়াট্টু যেহান মার্শাল আর্ট, উহানর girls team manager হিসাবে মোরে ইয়ে করেছি, সিলেক্ট করেছি। তা মি টিম হালুর লগে আহের 24 তারিখে উত্তরাখণ্ডে যাউরিগা। হান্তে এপেত মি মোর যত আমার মণিপুরী আমার মানু, আমার জাতর যত আসি, আমার প্যারেন্টস আসি, স্টুডেন্টস আসি, যত সদস্য আসি, মি হাব্বিরে হেইচা আহান জানানিকা বুলিয়া মি আজি এরে ভিডিও আহান করুরিতা। কারণ এপে যত ধরনর খেলা মাত লাগেছে, আমার ইন্ডিয়ার ন্যাশনাল গেমে যত খেলা আছে, এরে খেলা তার এপে প্র্যাকটিস চলাত লাগেছে, গভর্নমেন্টে হাবি স্পন্সর করে, এরে খেলোয়াড় এতা যেতা জিতাইগা এবাকা খেলানিকা, তানু মেডেল পেইতাই, পানার পিছেদে গভর্নমেন্টেত্ত চাকরি আহান পেইতাই। হান্তে অলরেডি এপে লাস্ট ইয়ার যেতা ন্যাশনাল গেমে চাকরি, মেডেল পাসি, তানু অলরেডি এপে চাকরি পেয়া, এপে ট্রেনার হিসাবে তানু ট্রেনিং করানে গভর্নমেন্টে এত ফেসিলিটি করে দেছে। মি মানে এত এরে কত 17-এত্ত আমার এরে ক্যাম্প এহান চলেছেহান। কিন্তু অতদিনে ক্যাম্প এহান চলানির ডিউরিং সময় এহানর মাঝে মি জবর জিনিস আহান ফিল করাত লাগেছে। উহানর সালেদে মি আজি এরে অ্যাকচুয়ালি ভিডিও আহান করুরিতা। কারণ এপে অন্য হাব্বি কমিউনিটিত্ত, হাব্বি জাতেত্ত আহেসি শৌ, আমার মানু শৌ আগো মি এবাকা পেয়া নাও দেহেসু। কিন্তু মি মানে মনাউরিতা কিহান, এহানেই মোর মেসেজ আহান মি কনভে করানি মনাউরি যে স্পোর্টসর দুনিয়াহান, স্পোর্টসর লগে জড়িত অইলে বহুত ধরনর ফেসিলিটি পানা যারগা। এপেত কিতা অর আমার সমাজর বহুত আসি, সাংস্কৃতিক বিভাগেও, কালচারালেও বহুত আজি বহুত এগিয়ে আসিগা। স্পোর্টসর যদি এপে ইনভলভমেন্ট আহান আমার দেশত অর, তাইলে মি ভাবুরি আমার ইউথ যেতা কায়াইতারা, গভর্নমেন্টে যেতা অপরচুনিটি দের, উতা তানু পা পারতাই। এবাকা সাধারণ হুকাং চাকরি আহানর সালেদে আজি কতি হিনপাত লাগেছি শৌ এতা। কিন্তু স্পোর্টসর থ্রুত যদি চাকরি আহান পেইতারা, এমপ্লয়মেন্ট আহান পেইতারা, তাইলে কতি হবা য়ারিহান। আর 2 নম্বর কথাহান অইলতাই, হুদালা চাকরিহানর কথাহান নাগই, আমার ফিজিক্যাল মেন্টাল হেলথরও হবা ইয়া থার। বারোতে কিয়া যদি গভর্নমেন্টে এমাটিক ফেসিলিটি করে দেছে, আমি কিয়া ফেসিলিটি, আমি কিয়া অপরচুনিটি না লনা না পাই? তো মি হাব্বিরেও হেইচা করুরি যে আহো তুমিও ইনভলভ অই, আর যদি কোনোগই কন্ট্যাক্ট করানি মনারাই মোরে কন্ট্যাক্ট করিও। গভর্নমেন্ট রিকগনাইজড বহুত গেমর লগে মি জড়িত ইয়া আসি। কন্ট্যাক্ট করলে এরে অপরচুনিটিতা কিসাদে পা পারিয়ার উহানর ডিটেলস মি দিতৌ। বারোতে মি বিশেষ করে প্যারেন্টসরে মি হেইচা জানাউরি যে নিজর নিজর শৌরে গেমসে ইনভলভ করো, বারো খানি আহান হারপানিকা চেষ্টা করো যে গেমসর যেহান আমার খেল জগতে কিহান কিহান অনাত লাগেছে, ও খবর উতা খানি হারপেই। হারপেইলে কিহান অইতই, প্যারেন্টসে যেবাকা গাইড করতাই শৌ আগরে, ও গাইডেন্স উহান মি খালকরুরি, মানে হবা অইতই। হান্তে আর নিয়াম পারা সময় নাও লইতৌ। এহানে মোর একদম অন্তরগত্ত মি এহান মনাউরিহান যে আমার মানু, আমার জাত এহান মুঙে আহকা। মোর শৌগো লাস্ট কত বছরেত্ত খেলার, গেলগা খুরুম তা ন্যাশনাল খেলিয়া আহিল, খেলিয়া মেডেলও পেইল। এবাকা তার যদিও বয়সহান কম, এবাকা এপে ট্রেনার আগো হিসাবে তা বহুত ডাঙর ডাঙর শৌ তারে এবাকা ট্রেন করার লাগেছে। বারো আগামী যেতা ন্যাশনাল গেম অইতই, অলিম্পিকও আহের, তো ওপেতেও পার্টিসিপেট করানির চান্স পেইতাই। আজিকালি এবাকা আমার আসামেত্ত হিমা দাস, বহুত কতি নিয়াম পারা খেলুয়া নুকুলেহিতা। আমার জাতেত্ত আগো কিয়া না নুকুলে পারতাইতা? নিশ্চয় পারতাই। আমার জাতহান হাব্বিগদত্ত পরিপূর্ণ অসিহান। তো আহো হাব্বিরে হেইচা জানাউরি, আহো এরে খেলর জগত এহানর লগে পরিচয় অই, বারো মোরে কন্ট্যাক্ট করতারাই বুলিয়া মি আশা করুরি। এহানে মোর হেইচা। নমস্কার। আমার ইন্দ্রাণী বনকরে ইয়ামপারা থাকাত, এমাটিক হব্বা চিন্তাধারাহান আমার সমাজর শৌরকা বুলিয়া করে দেনাহান, যেমন নিজর জিপুতরকা, জিয়া জিপুতরকা চিন্তা করে দেনাহান পারাসে, ইয়ামপারা হবা বিষয়হান, গিথানকরে ইয়ামপারা ধন্যবাদ। আমি যোগাযোগ করি গিথানকর লগে, নিশ্চয়ই নিজর ভবিষ্যৎ উজ্জ্বল অইতই। গিরিগিথানি, আজিকার নিউজ বার্তা এতহানি, কিন্তু মোরতা যেদিনও সমাজর, সমাজ ব্যবস্থার গজে য়ারি চুটি আহান থার, উহান মি মাতুরি। আমার সমাজ ব্যবস্থা, এবাকা আমারতা শিক্ষার গজে সাহিত্যর আসর অর বা আমার সামাজিক ব্যবস্থা, রীতিনীতি, আজি আমি হারপা পারলাং, যেমন বানানর সমতা আনানি, বারো সাহিত্যর গজে চর্চা, এসারে রীতিনীতির গজে চর্চা, এতাতে অধিকা লগে মি মাতানি মনাউরি, আমার যেমন পাত্র পাত্রী চানা এহান নিয়ামপারা কঠিন অসে। উহানর কা বুলিয়া পাত্র পাত্রী চানার যোগাযোগ উহান মোর লগে করিক, যেমন যেগরতা ইচ্ছা আছে, যেগো মনারাই, যেমন পাত্র চাই, পাত্রী চাই, মানু তাতে উতা দেহিয়ারতা। আমার তো উহান করলে হবা, ঘরে বইয়া পাত্র পাত্রী চা পারিয়ার। অনেকগো ইয়ামপারা উচ্চ শিক্ষায় শিক্ষিত অসি, কিন্তু সময়ে তানুর মন মতো পাত্র না পেয়া উসারেও মানে চিরকুমার অইতেও মানে দেহানি যারগা, বা উতার লাইফও তার নষ্ট অসে। উহানর চিন্তা করিয়া আমার সমাজর এসারে শিক্ষা দীক্ষায় পরিপূর্ণ যেতা অসি, ঘরে বইয়া পাত্র পাত্রী, যেমন যোগাযোগ হান কমিয়া, জবর হিনপেইতারা, কিন্তু মোরাং উসারে আহের কথাবার্তা, কিন্তু থকরে আমারতা বারো নিজে নিজে ডাঙর সানা আছে হান্তে। উহানর কা বুলিয়া মানু তাতে ফটো ছটো দিয়া তানুর হাবিতা কাতা কিসারে পাত্র লাগের, পাত্রীও লাগের, এতা ডিমান্ডও তালো দিতারা আর কি। পেপারও দেহিয়ার বা অন্য সাদেও আমি দেহিয়ার। তো আমারতা কিন্তু মানু কিতা মাততাই, এরে মানু কিতা মাততাই হানাত আমি পিছে পড়িয়া থাইয়ার গো। হান্তে উহান নাইয়া মোলো যোগাযোগ করিক, মোর হোয়াটসঅ্যাপ নাম্বারগো 9707201299, 9707201299, এগর মাঝে হোয়াটসঅ্যাপ করলে, মোর লগে যোগাযোগ করলে, মি মোর নিউজর লগে মি শেয়ার করে দিতৌ, হয়তো সাদে করেও আমি ঘরে বইয়া পাত্র পাত্রী চা পারতাঙাই, ইয়ামপারা ডাঙর সুযোগহান আচ্ছাড়া না করিও। হাবিয়ে হবাইয়া থাই। ধন্যবাদ।